สวัสดีครับพี่น้องครับ มาพ้อครับ อีกหนึ่งคนครับ เพิ่นมาสมัครเป็นหมอลำครับ สวัสดีครับ ครับ ซื่อหยังลูก ซื่อโอครับผม ซื่อโอ บ้านอยู่ไส บ้านอยู่ไสโอ อยู่บ้านสะแบง อำเภอหนองหาน จังหวัดอุดรธานีครับ อ๋อ อันที่พ่อไปเล่นเมื่อกี้นี่บ่ แม่นครับ อ๋อ อยากเป็นหมอลำบ่ลูก ครับ อยากเป็นหมอลำครับ เคยเป็นหมอลำไป เคยอยู่ครับ เด้ อ๋อ แต่ว่าเคยอยู่ เคยเป็นมา 5 ปีขึ้นหลังแล้ว เด้ โอ้ ไอ้พอออกจากหมอลำแล้ว ไปเฮ็ดอิหยังลูก ไปเฮ็ดหยัง อยู่บ้านครับ เด้ ตัดอ้อยเด้ แม่นครับ ตัดอ้อย เลี้ยงงัวเลี้ยงควายครับ เออ เลี้ยงงัวเลี้ยงควาย ครับ อยากกลับมาไหม ครับผม เดี๋ยวเฮามาฟังเสียงลาวครับ ซื่อหมอลำซื่อว่าใดลูก พล ธนพลครับ พล ธนพล เดี๋ยวพี่น้องเขามาลองฟังเบิ่งเดี๋ยว มื้อนี้มาออดิชั่นเพลงหยังก็ เอาที่เธอสบายใจครับ เออ เอาที่เธอสบายใจ เดี๋ยวพี่น้องมาฟังเสียงลาวครับ ว่าเสียงลาวสิเป็นจั่งใดครับ เดี๋ยวมาฟังกันครับ โอ้ยน้อง เอาโลดเด้อล่ะ เอาที่สบายใจ คันสิไปนำเขาบ่ว่าหยังดอกทางอ้าย ฮักยังแต่ตายคิดนำเจ้า สิอดเอาดอกทางพี่ ทางเอ่ย ถ้าเขาดีกว่าอ้าย ก็คงห้ามน้องบ่ฟัง เวนางโอ้ย เดินทางน้อง เดินทางน้องเอ่ย ครับ มาใหม่ครับพี่น้อง ลองเบิ่ง เอาที่เธอสบายใจ ถ้าอยากจะไปคงไม่มีใครเหนี่ยวรั้ง พี่ไม่มีสิทธิ์ที่จะถึงกับทาง ข้างหน้าที่ก็ไป ดูแลทำทุกอย่างแล้วพระเจ้า ยังมีเขาดีกว่านี้ใช่ไหม เอาโลดล่ะ เอาที่สบายใจ ไปหาไป น้องหล่าเจ้าจงไป อยู่ด้วยกันมันทรมาน บ่มีความหวาน บ่มีความสุขเป็นทุกข์ทั้งปี อ้ายยอมหลีกทางเปิดใจให้เจ้าเต็มที่ แต่ยังจำสิ่งดีๆ ที่เคยมีต่อกันมา บ่ต้องย้านผิดหวังทางดอกนา บ่ต้องย้านผิดหวังทางดอกนา สิว่าไปแล้วดีกว่านี้ ถ้าอ้ายบ่สนใจ บ่อยากให้คนอยู่เป็นทุกข์ ถ้าจะมีความสุขก็ว่าเลยนะ แต่อยู่แล้วมันเป็นทุกข์ใจ ที่เธอให้ดีที่สุดไม่ได้ เป็นผู้ชายดูไม่น่าศรัทธา เอาที่เจ้าสบายใจ ชีวิตเหลือไว้ยังพอมีเวลา สิทธิ์ของเธอเลือกเองพี่ไม่ว่า หากเขาทอดทิ้งยังรอคอยซับน้ำตา หวังให้กลับมายังกล้าดูแลหัวใจ รับได้กับสิ่งที่เธอทำ ความเจ็บช้ำที่มีบ้างไม่เป็นไร ถึงเธอจะอยู่เคียงคู่กับใคร ยังให้อภัย เจ็บเพียงใดสิอดทนเอา แนวใดละมันทุกข์ใจเจ้า แนวใดละมันทุกข์ใจเจ้า แนวใดเจ้าสิดีกว่านี้ ดีกว่านี้ สิดีกว่านี้ ถ้าสุดชีวิตต้องหันลงบ่ได้